咁即將登場嘅兩位唱家將為我哋帶嚟《錦江詩韻》，佢哋係嚟自香港嘅資深唱家歐寶儀先生，同埋嚟自廣東音樂曲藝團著名嘅子喉唱家、國家二級語言資深粵劇導師李月玲老師，掌聲有請兩位。門庭依舊坐，琵琶巷口，草木太凋謝。莫比一陣若露香。哦，莫非姐姐病了？待我推門進來，後相見。姐姐，哦，舊是誰人喚我？正是月門多是無客房。莫非前度流浪探花會？姐姐，係你郎未知到訪啊！哦，係元郎你啊！
受盡苦寒，天命戰，從州好比是黃泉。浪係與你度餘生，你話同葬光頭，出於何其悲曾記邂逅在江頭，你贈我詩簪，又話將來齊足金光。離別滿個月，讓路煙盡了，柴門
後日思雲歸無處。詩雲長細雨，詩箭空交血淚染。姐姐，你身體如斯病弱，思告就不要去笑啦。哦，恨雪風流，怕肝腸斷。
海正偉大那天，怕說明年面光祭奠，恩情逐日隨金光水逝遠。凄涼女仔孤墳前，姐姐錦江詩裏長一把短，空但淚雨香薰淺，換盡千聲雲不熱，一代詩女服河川，憑雕為緣，殘詩半卷，姐姐。聲聲血淚，聲聲傳。因聽熟道一提。
旅魂歸舊的黃泉。一對同父離